హలో వ్యూయర్స్, వెల్కమ్ టు హెల్త్ ట్రెజర్. ఈరోజు మనం సన్షైన్ హాస్పిటల్లో ఉన్నాము. డాక్టర్ వేణుగోపాల్ రెడ్డి గారు మనతో పాటు ఉన్నారు, సీనియర్ కన్సల్టెంట్ ఈఎన్టీ సర్జన్. నమస్కారం డాక్టర్ గారు. నమస్కారం డాక్టర్ గారు, ఈ మధ్య కాలంలో చిన్నపిల్లలు పడుకునేప్పుడు గురక పెడుతూ ఉన్నారు. అంటే చిన్నపిల్లలు కూడా గురక పెడతారంటారా డాక్టర్ గారు? చిన్నపిల్లలు కూడా గురక వస్తుంది. చాలామందికి ఇది కొంచెం ఆడ్గా అనిపించవచ్చు, కానీ ఎప్పుడైతే మన బ్రీతింగ్ తీసుకునే పార్ట్, యాక్చువల్లీ చిన్నపిల్లలు కానివ్వండి, పెద్దవాళ్ళు కానివ్వండి, మనం ముక్కులోంచి గాలి తీసుకుంటాం. ముక్కులోంచి, గొంతులోంచి దీన్ని అప్పర్ ఎయిర్వే అంటారు. అప్ టు ఈ నెక్ వరకు ఉన్న ఈ పోర్షన్ని అప్పర్ ఎయిర్వే. ఈ అప్పర్ ఎయిర్వేలో పాసేజ్ ఇరుకుగా ఉంటే వచ్చే సౌండే గురక. అంటే గురక ఎంత లౌడ్గా ఉంటే అంత మన పాసేజ్, నోస్ కానివ్వండి, థ్రోట్ కానివ్వండి, అది చాలా ఇరుకుగా అయిపోతుందని అర్థం. సో ఈ పాసేజ్ ఇరుకు అయిపోయింది అని చూపించడానికి, మనకు తెలియటానికి ఎవిడెన్స్ ఏంటంటే లౌడ్నెస్. సివియర్గా ఉంది గురక ఉంటే అది చాలా ఇరుకుగా ఉంది. అయితే ఎందుకు వస్తుంది? అవును డాక్టర్, ఎందుకు వస్తుంది? పిల్లల్లో వచ్చే ప్రాబ్లమ్స్ డిఫరెంట్, పెద్దవాళ్ళలో వచ్చే ప్రాబ్లమ్స్ డిఫరెంట్. పిల్లల్లో వచ్చే అంటే కామన్ ఏజ్ గ్రూప్ 5 to 6 years, 7 years. ఈ ఏజ్ గ్రూప్లో టాన్సిల్స్ అండ్ ఎడినాయిడ్స్ మోస్ట్ కామన్ ప్రాబ్లం ఇన్ చిల్డ్రన్, పీడియాట్రిక్ ప్రాబ్లం. ఫ్రీక్వెంట్గా కోల్డ్ అవటానికి, తర్వాత వాళ్ళు ఒక్కొక్కసారి తింటున్నప్పుడు కూడా వాంతి చేసుకుంటూ ఉంటారు పిల్లలు. ఎందుకంటే టాన్సిల్స్ చాలా లావుగా ఉంటాయి, సెప్టిక్ ఫోకస్ ఉంటుంది. ఆ పిల్లలు ఏమవుతుంది, ఫుడ్ పెట్టడంలోనే ఏమవుతుందంటే ఆ సెప్టిక్ ఫోకస్ వల్ల వాళ్ళకి ఆ సెన్సేషన్ మంచిగా ఉండక వాళ్ళు వామిట్ చేసుకుంటారు. సో వామిట్ అవ్వడానికి కూడా కారణం ఇదే, పిల్లల్లో గురక రావడానికి కారణం ఇదే. అంటే టాన్సిల్స్ కాదు, టాన్సిల్స్ కాకుండా ఎడినాయిడ్స్ అని ముక్కు వెనక భాగంలో ఉంటాయి. దట్ ఈస్ కాల్డ్ నెసోఫారింగ్స్. ముక్కు బ్యాక్ సైడ్ కంప్లీట్గా ఇది ఆ పాసేజ్ని బ్లాక్ చేస్తుంది. ఎడినాయిడ్స్ హైపర్ట్రోఫీ. ఎడినాయిడ్స్ అనేవి ఉంటాయి, అందరికీ ఉంటాయి, కానీ ఇది టిష్యూ ఇంక్రీజ్ అవుతుంది. లైక్ టాన్సిల్, ఫిజియోలాజికల్ ఎన్లార్జ్మెంట్ ఆఫ్ టాన్సిల్ అంటాము. ఎడినాయిడ్స్ కూడా హైపర్ట్రోఫీ అయ్యి పాసేజ్ నేరో అయ్యి చాలా గురక పెడతారు. సో వాళ్ళకి మౌత్ బ్రీతింగ్ ఉంటుంది, ముక్కు బ్లాక్ అవుతూ ఉంటుంది, ఫ్రీక్వెంట్ కోల్డ్ ఉంటుంది. ఈ సిమ్టమ్స్ అన్నీ కలిసి ఉంటాయి. ఒక్కొక్కసారి గురక మాత్రమే ఉండొచ్చు, కోల్డ్ లేకుండా. దీనికి ఈ సమస్యకి ఇదేంటంటే ఈ టాన్సిల్స్ ఎడినాయిడ్స్ ప్రాబ్లం, విచ్ ఈస్ వెరీ కామన్ ఇన్ చిల్డ్రన్. ఇలాంటి ప్రాబ్లం ఉంటే ఏం చేయాలా? డాక్టర్ గారు, ఎడినాయిడ్స్ అండ్ టాన్సిల్స్కి అంటే డిఫరెన్స్ ఏంటంటారు డాక్టర్ గారు? చాలామందికి డిఫరెన్స్ తెలియదు, మెడికల్లో కొంతమంది కూడా. అవును డాక్టర్. లోపల ఉన్న లింఫాయిడ్ టిష్యూ, ఈ లింఫాయిడ్ టిష్యూ ఒక ముద్దలాగా ఉంటుంది, కలెక్టివ్గా ఉంటుంది. వీటిని ఫెరింజియల్ టిష్యూ, తర్వాత నెసోఫెరింజియల్ టిష్యూ, లింగ్వల్ టిష్యూ, ఇవన్నిటికీ డిఫరెంట్ నేమ్స్ ఇచ్చారు. చాలామందికి ఓన్లీ టాన్సిల్స్ గురించి మాత్రమే తెలుసు. టాన్సిల్స్ అంటే గొంతు లోపల రెండు వైపులా లోపల ఉంటాయి. దట్ ఈస్ కాల్డ్ ఫెరింజియల్ టాన్సిల్, అంటే ఓరోఫారింగ్స్లో ఉంటాయి. ఇలాంటి లింఫాయిడ్ టిష్యూ కలెక్షన్ ముక్కు వెనక ఉంటుంది. దట్ ఈస్ ఎడినాయిడ్స్. సేమ్ టాన్సిల్, అది లింఫాయిడ్ టిష్యూ. యాక్చువల్గా మన స్కిన్లో కూడా ఇక్కడ చూసుకుంటే మనకి చిన్న చిన్న గ్లాండ్స్ ఉంటాయి, చాలామందికి ఉంటాయి. ఈ క్రానిక్ ఇన్ఫెక్షన్స్ వల్ల ఎన్లార్జ్ అవుతాయి. అది లింఫ్ నోడ్స్ ఆర్ వెరీ స్మాల్ అండ్ దే ఆర్ నార్మల్. బట్ ఇన్ఫెక్షన్ వల్ల ఎన్లార్జ్ అయితేనే మనకి చేతికి తగులుతాయి. క్రానిక్ లింఫెడినైటిస్ అంటాం. స్కాల్ప్ ఇన్ఫెక్షన్, డాండ్రఫ్ ఉన్నా కూడా ఈ వెనక భాగంలో లింఫ్ నోడ్స్ ఉంటాయి చాలామంది. సో లింఫ్ నోడ్స్ డిసీజ్ ఇండికేట్ చేసేది ఏంటంటే వేరే చోట ఇన్ఫెక్షన్ ఉంది. సో దే గెట్ హైపర్ట్రోఫైడ్ టు మల్టిప్లై వైట్ సెల్స్, డిఫెన్స్ చేయడానికి. ఇట్ ఈస్ ఎ డిఫెన్స్ మెకానిజం. సో టాన్సిలర్ కూడా ఏమవుతుందంటే థ్రోట్ ఇన్ఫెక్షన్ వచ్చిన కొద్దీ టాన్సిల్ ఎన్లార్జ్ అవుతుంది. ఆ ఎన్లార్జ్ అవ్వటం వల్ల అబ్స్ట్రక్షన్, ఫుడ్ అబ్స్ట్రక్షను, బ్రీతింగ్ అబ్స్ట్రక్షన్ వస్తుంది. అలానే ఎడినాయిడ్స్. ఎడినాయిడ్స్ వల్ల మెయిన్ ఏంటంటే బ్రీతింగ్ ప్రాబ్లం, తర్వాత రికరెంట్ ఇన్ఫెక్షన్ ఇన్ ది ఇయర్. పిల్లల్లో చాలామంది చెవికి నొప్పి వస్తుంది, పర్టికులర్లీ ఇన్ ది నైట్. ఏడుస్తూ ఉంటారు, అర్ధరాత్రి లేచి ఏడుస్తారు. ఇది వెరీ కామన్ ప్రాబ్లం. ఎందుకంటే మైల్డ్గా కోల్డ్ అవుతుంది. ఆ కోల్డ్ అవటం వల్ల ఈ ఎడినాయిడ్ ఈస్టేషన్ ట్యూబ్ అని ఉంటుంది, ముక్కు నుంచి చెవికి ఉంటుంది. ఆ ట్యూబ్ బ్లాక్ అవుతుంది. ఈ స్టేజ్ మనం నెగ్లెక్ట్ చేస్తే చెవి లోపల ఇన్ఫెక్షన్, అక్యూట్ ఆటైటిస్ మీడియా. ఈ అక్యూట్ ఆటైటిస్ మీడియా కూడా నెగ్లెక్ట్ చేస్తే కర్ణభేరి రప్చర్ అయిపోయి చిన్న హోల్ పడుతుంది. దాన్ని పెర్ఫరేషన్ అంటాం. సో ఇవన్నీ సీక్వెలే. ఎడినాయిడ్స్ హైపర్ట్రోఫీ నెగ్లెక్ట్ చేయటం వల్ల
ఇయర్ పెయిన్ వల్ల ఇన్ఫెక్షను స్ప్రెడ్ అయ్యేది, రప్చర్ అవటం, ఇవన్నీ సిక్వెలే. సో ఎర్లీ స్టేజ్లో దీన్ని ఐడెంటిఫై చేసి మనం దీన్ని క్యూర్ చేసుకోవాలి. డాక్టర్ గారు, అంటే రాత్రి సమయంలోనే ఎందుకు ఇలా అవుతుందంటారు? ఎక్కువగా ఉంటుంది, పిల్లలు మిడ్ నైట్లో లేచి ఏడుస్తూ ఉంటారు, ఏంటి అని అడిగితే చెవిని చూపిస్తూ ఉంటారు. ఇది ఎందుకు జరుగుతుందంటే ఈస్టేషన్ ట్యూబ్ బ్లాకేజ్, సివియర్ బ్లాకేజ్ నైట్ జరుగుతుంటుంది. మనకి మిగతా టైంలో ఏమవుతుందంటే వీఆర్ స్వాలోయింగ్. ఈ స్వాలోయింగ్ వల్ల ఏమవుతుందంటే ఇక్కడ సెక్రీషన్స్ అక్యుములేట్ ఉన్నాయి కొన్ని రిఫ్లెక్స్ వల్ల స్టమక్లోకి వెళ్తాయి, మనకు తెలియకుండానే సెలైవా ఈ సెక్రీషన్స్ చాలా వస్తూ ఉంటాయి. మోర్ దెన్ 1/2 లీటర్ సెక్రీషన్స్ పర్ డే అండ్ వీ స్వాలో. నైట్ టైం ఏమవుతుందంటే ఈ రిఫ్లెక్స్ తగ్గిపోతుంది. వీఆర్ జస్ట్ లయింగ్ డౌన్ ఆల్మోస్ట్ లైక్ సెమీకోమా అనుకోండి. సో ఈ రిఫ్లెక్స్ అన్నీ తగ్గిపోవటం వల్ల ఏముందంటే సెక్రీషన్స్ అక్యుములేట్ అవుతాయి. ఆ అక్యుములేట్ అవి స్ప్రెడ్ అయిపోయి మైల్డ్ ఇన్ఫ్లమేషన్ కూడా స్ప్రెడ్ అయిపోయి పెయిన్ వస్తుంది. యూజువల్ ఇట్ హ్యాపెన్స్ ఇన్ ది నైట్, ఎర్లీ మార్నింగ్ 2 o'clock 3 o'clock ఇవి జరుగుతూ ఉంటాయి. అవి ఎంత పెయిన్ఫుల్గా ఉంటాయి డాక్టర్ పిల్లలకి? చాలా పెయిన్ఫుల్గా ఉంటుంది. ఆ సివియర్ పెయిన్ వస్తే ఎలా అంటే భరించలేని నొప్పి వస్తుంది. యూ హ్యావ్ టు గివ్ సమ్ మెడికేషన్ టు స్టాప్ డిక్రీజ్ ది పెయిన్ సెన్సేషన్. అప్పుడు మనకి డాక్టర్లు వీడు కొడతారు. కొంచెం హోమ్ రెమెడీస్ ఇమ్మీడియట్గా ఎవరికైనా అర్థమయ్యేది ఏంటంటే హోమ్ రెమెడీస్, కొంచెం వీలైతే హాట్ వాటర్, కొంచెం గోరువెచ్చని నీళ్ళు వేసి తాగిస్తే అప్పుడు గోరువెచ్చని నీళ్ళు వచ్చే మెకానిజం ఏంటంటే ఇట్ డెవలప్ సర్క్యులేషన్. అక్కడ సర్క్యులేషన్ పెరగటం వల్ల ఏమవుతుందంటే దట్ విల్ గెట్స్ అబ్జార్బ్డ్, స్వెల్లింగ్ గెట్స్ అబ్జార్బ్డ్, స్వెల్లింగ్ డిక్రీజ్ అవుతుంది. సో గోరువెచ్చని నీళ్ళు అట్లా ఇవ్వటం. పెయిన్ కిల్లర్ ఇంట్లో ఇమ్మీడియట్గా ఉన్న మెడిసిన్ ఉంది. ఈ కోల్డ్ మెడిసిన్ ఫెబ్రెక్స్ ప్లస్ అని ఒక మెడిసిన్ ఉంటుంది. ఇలాంటి చిన్న మెడిసిన్స్ ఉంటే ఈ కోల్డ్ మెడిసిన్ ఇస్తే మీకు వెంటనే పెయిన్ రిలీఫ్ వస్తుంది. ఇంకా సివియర్గా ఉంటే నెక్స్ట్ డే మార్నింగ్ డాక్టర్ చూపించుకొని అవసరమైతే యాంటీబయాటిక్స్ అవి వాడాల్సి వస్తుంది. పెద్దవాళ్ళు గురక పెడతారు, చిన్నవాళ్ళు గురక పెడతారు. అంటే వీళ్ళిద్దరి మధ్యలో అంటే ఏమైనా డిఫరెన్స్ ఉంటుందంటారా? పెద్దవాళ్ళు పెట్టేదానికి చిన్నవాళ్ళు పెట్టే గురకకి గురకలో ఏం డిఫరెన్స్ లేదు, కారణాలు వేరు. పెద్దవాళ్ళలో వచ్చే సమస్యలు ముక్కులో ఏమైనా గ్రోత్ ఉండి, పాలిప్స్ ఉండి, సెప్టల్ డీవియేషన్ అంటాం, డీవియేటెడ్ నేసల్ సెప్టమ్, అది నోస్లో. అలానే థ్రోట్లో పెద్దవాళ్ళలో వస్తుంది ఈ ప్రాబ్లం. మజిల్ టోన్ తగ్గుతుంది. మనకి లోపల ఈ కొండ నాలుక అంటాం, ఆ కొండ నాలుక పక్కన యాంటీరియర్ పిల్లర్, పోస్టీరియర్ పిల్లర్ అని ఒక సాఫ్ట్ ప్యాలెట్ టిష్యూస్ ఉంటాయి. వీటిలో ఏమవుతుందంటే మజిల్ టోన్ తగ్గటం, పర్టికులర్గా ఎక్కువ డ్రింక్ చేసే వాళ్ళలో మజిల్ టోన్ తగ్గి మనం వెల్లికల పడుకున్నప్పుడు బ్రీత్ చేస్తున్నప్పుడు కొలాప్స్ అవుతుంది. అంటే థ్రోట్ లోపల ఓరోఫారింగ్స్ స్పేస్ కొలాప్స్ అవటం వల్ల ఏమవుతుందంటే మనం బ్రీత్ చేస్తున్నప్పుడు కొలాప్స్ అవటం వల్ల మన బ్రీతింగ్కి అబ్స్ట్రక్షన్ తయారవుతుంది. సో అప్పుడు లౌడ్ స్నోరింగ్ స్టార్ట్ అవుతుంది. సో పెద్దవాళ్ళలో ఉన్న కారణాలు వేరు, అంతేగాని లౌడ్నెస్ దాని కాంప్లికేషన్స్ అవన్నీ సేమ్. ఆ స్నోరింగ్ వల్ల వచ్చే స్లీప్ ఎపినీ అంటాం. స్నోరింగ్ నెక్స్ట్ స్టేజ్ స్లీప్ ఎపినీ, అంటే బ్రీతింగ్ కంప్లీట్గా ఆగిపోతుంది, మధ్యలో ఆగిపోతుంది. అది మోర్ దాన్ 10 seconds ఉంటే దాన్ని స్లీప్ ఎపినీ, అబ్స్ట్రక్టివ్ స్లీప్ ఎపినీ అంటాం, OSA సిండ్రోమ్. దానివల్ల చాలా కాంప్లికేషన్స్, హార్ట్ మీద సైడ్ ఎఫెక్ట్స్ ఇవన్నీ వస్తాయి. సో పెద్దవాళ్ళలో కారణాలు వేరు, పిల్లల్లో కారణాలు వేరు, అంతే. చిన్నపిల్లలు ఎలాంటి కారణాలు ఉంటాయి డాక్టర్ గారు? నేను చెప్పాను కదా, ఎడినాయిడ్స్, టాన్సిల్స్ ఇవే ఉంటాయి చిన్నపిల్లలు వచ్చే కారణాలు. అంటే బిలో 8 years 10 years కామన్గా వచ్చే ప్రాబ్లం టాన్సిల్స్, ఎడినాయిడ్స్. పెద్దవాళ్ళలో వచ్చే కారణాలు, కామన్ వచ్చే కారణాలు ముక్కు లోపల సెప్టల్ డీవియేషన్స్, గ్రోత్, పాలిప్స్, సివియర్ సైనస్ ప్రాబ్లమ్స్. లేట్ ఏజ్ 50 years వాళ్ళలో వచ్చేది ఓరోఫారింగ్స్లో అదే కొలాప్సిబుల్ టిష్యూ పెరగటము, మజిల్ టోన్ తగ్గటము, ఈ కారణాలు ఉంటాయి. అంటే గురకకి ఏమైనా మందులు ఉంటాయా డాక్టర్ గారు గురక తగ్గడానికి? చాలామంది డిస్టర్బ్ అవుతూ ఉంటారు పక్క వాళ్ళు. ఈ గురక వచ్చిన కారణం ఏంటి? దిస్ ఈజ్ ఫిజికల్గా పాసేజ్ ఇరుకైపోయింది, అంటే పాసేజ్ నేరో అయింది. మన బ్రీతింగ్ పాసేజ్ ఐదర్ ముక్కులో ఉండొచ్చు, గొంతులో ఉండొచ్చు. ఈ పాసేజ్ నేరో అయింది అండ్ ట్రీట్మెంట్ ఈజ్ టు వైడెన్ దిస్ పాసేజ్. వైడెన్ దిస్ పాసేజ్ అంటే దానివల్ల మెడిసిన్స్ వల్ల అది పాసేజ్ వైడెన్. సపోజ్ ఇన్ చిల్డ్రన్ ఈ ఎడినాయిడ్స్ దే ఆర్ బ్లాకింగ్ మన నేసల్ పాసేజ్ని. ఎడినాయిడ్స్ బ్యాక్ సైడ్ కంప్లీట్గా బ్లాక్ చేస్తుంది. ఏ మెడిసిన్ వల్ల ఈ ఎడినాయిడ్స్ కుదరదు, తీసేయటం కుదరదు, ఓన్లీ సర్జరీ. చిన్నపిల్లలు వెరీ కామన్ ప్రాబ్లము టాన్సిల్స్, బోత్ టాన్సిల్స్, ఎడినాయిడ్స్ కూడా 2 తీసేస్తాము. దట్ విల్ కంప్లీట్లీ క్యూర్ ది ప్రాబ్లం. ఇది ఉండటం వల్ల మీకు స్నోరింగే కాదు, లౌడ్ స్నోరింగే కాదు, చెవిలో ఇన్ఫెక్షన్స్ రావచ్చు, గ్రోత్ ఫ్యాక్టర్స్ కూడా ఎఫెక్ట్ అవ్వచ్చు.
పిల్లల్లో చాలా కామన్గా సెప్టిక్ ఫోకస్ ఉండటం వల్ల లాంగ్ స్టాండింగ్ సెప్టిక్ ఫోకస్ ఇన్ టాన్సిల్స్. దీనివల్ల చాలామందికి ఈ కారణాలు ఇప్పుడు ఏమవుతుందంటే టాన్సిల్ ప్రాబ్లం వచ్చినప్పుడు యాంటీబయాటిక్స్ వాడతారు, అవును డాక్టర్. ప్రాబ్లమ్ సాల్వ్డ్. 4 డేస్లో ఫిజిషియన్ పీడియాట్రిషియన్ ఎవరి దగ్గర వెళ్తారు, వస్తారు. ఆ యాంటీబయాటిక్ వాడటం వల్ల టెంపరీ ఇంప్రూవ్మెంట్ ఉంటుంది, మళ్ళీ 2 months తర్వాత వస్తుంది. ఆపరేషన్ అన్నంలోని భయపడిపోయి ఎందుకులే అనవసరంగా అనేసి ఈ సప్రెస్ అయిపోతాయి కాబట్టి సిమ్టమ్స్ దానికి ఆపరేషన్కి ఫేవర్ చేయట్లేదు. ఆపరేషన్ ఎందుకు అడ్వైజ్ చేస్తాము పర్టికులర్లీ ఈఎన్టీ డాక్టర్స్, ఎందుకంటే వెన్ దెర్ ఈజ్ ఎ సెప్టిక్ ఫోకస్ ఇన్ ది బాడీ, ఈ టాన్సిల్స్లో బ్యాక్టీరియా ఉంటాయి, బీటా హెమాలటైటిక్ స్ట్రెప్టోకోకై బ్యాక్టీరియా. దే సెక్రీట్ సమ్ టాక్సిన్, స్ట్రెప్టోలైసిన్స్, స్ట్రెప్టోకైన్. ఈ టాక్సిన్స్ సెక్రీట్ అవ్వటం వల్ల మన లోపల కొంత ఎపటైట్ తగ్గొచ్చు. ఇట్ మే ఎఫెక్ట్ ది గ్రోత్ ఆఫ్ ది చైల్డ్ ఆల్సో. చాలామంది ఈ పేషెంట్స్కి మేము ఆపరేట్ చేసిన చాలామంది పేషెంట్స్ అంటే పిల్లలు తల్లిదండ్రులు వచ్చి చెప్పారు, తర్వాత మీరు ఆపరేషన్ అయిన తర్వాత ఇప్పుడు గ్రోత్ చాలా బాగుందండి. ఇట్ ఈస్ ఇండైరెక్ట్లీ రిలేటెడ్, నాట్ డైరెక్ట్లీ రిలేటెడ్. ఇట్ ఈస్ ఎ ఇండైరెక్ట్ ఎఫెక్ట్ ఆఫ్ రిమూవింగ్ ది టాన్సిల్స్. ఎందుకంటే దే బికమ్ మోర్ హెల్దీ, తర్వాత ఈ గ్రోత్ కూడా బాగా ఇంప్రూవ్ అవుతుంది. అండ్ దిస్ ఈజ్ అవర్ ప్రాక్టికల్ ఎక్స్పీరియన్స్. అది చాలా మందిలో ఇది మేము అబ్జర్వ్ చేస్తాం. డాక్టర్ గారు, అంటే చాలా మంది థింక్ చేస్తూ ఉంటారు ఇది గ్రోత్కి ఎలా లింక్ అవుతుంది, గ్రోత్ని ఎలా ఎఫెక్ట్ చేస్తుంది అని అంటారు. సో అంటే ఇది మెయిన్ కాజ్ అని చెప్పుకోవచ్చు. అవునండి, డైరెక్ట్గా హార్మోన్ ఎఫెక్ట్ అయ్యేది ఉండదు. ఎనీవేర్ సెప్టిక్ ఫోకస్ ఈజ్ దేర్ ఇన్ ది బాడీ దట్ విల్ ఇండైరెక్ట్లీ ఇన్ఫ్లుయెన్స్. సపోజ్ మనం తిన్న పదార్థాలు ఉంటాయి, ఇంటెస్టైల్ ఇన్ఫెక్షన్లు ఏదైనా ఉన్నాయనుకోండి, అబ్జార్ప్షన్ తగ్గుద్ది. న్యూట్రియంట్స్ సేమ్ ఫుడ్ తింటాము బట్ ది అబ్జార్ప్షన్ ఈజ్ లెస్, న్యూట్రియంట్స్ అబ్జార్బ్. సో దీస్ ఆర్ ఆల్ ఇండైరెక్ట్ ఎఫెక్ట్స్ ఆఫ్ సెప్టిక్ ఫోకస్ ఇన్ ది బాడీ. పిల్లల్లో కామన్గా సెప్టిక్ ఫోకస్ దే ఆర్ ఇన్ ది టాన్సిల్స్. చాలామంది ఏమంటారు టాన్సిల్స్ ఈజ్ ఎ డిఫెన్స్ మెకానిజం అన్నది ఇది చాలా మిస్నామర్ లాంటిది. అంటే దానికి ఏమాత్రం రిలేట్ యాక్చువల్గా దానివల్ల వచ్చే ఉపయోగం లేదు. సింపుల్గా టాన్సిల్స్ ఉన్నాయని ఆపరేట్ చేయట్లేదు, బట్ దే ఆర్ గివింగ్ ప్రాబ్లం. లైక్ ఎన్లార్జీ టాన్సిల్స్, ఎవ్రీ 2 months ఒక ఇన్ఫెక్షన్ వస్తుంది, గ్రోత్ ఎఫెక్ట్ అవుతుంది, బ్రీతింగ్ ఎఫెక్ట్ అవుతుంది. ఇన్ దీస్ కండిషన్స్ వీ హ్యావ్ టు రిమూవ్ ది టాన్సిల్స్. టాన్సిల్స్ రిమూవ్ చేయటం వల్ల వచ్చే నెగటివ్ ఎఫెక్ట్ ఎటువంటి పరిస్థితుల్లో ఏమీ లేదు. యూ విల్ గెట్ ఏ పాజిటివ్ ఎఫెక్ట్స్, బట్ నెగటివ్ తీయటం వల్ల ఇన్ఫెక్షన్స్ వస్తాయన్నది చాలా తప్పు అభిప్రాయము. తీయటం అవసరమైనప్పుడు తప్పకుండా ఆపరేషన్ చేయాలా. ఎడ్జినాయిడ్స్ టాన్సిల్స్ షుడ్ బి రిమూవ్డ్. టాన్సిల్స్ వల్ల ఎలాంటి ఉపయోగం లేదంటారు? ఎటువంటి ఉపయోగం లేదు. ఈజ్ సైంటిఫికలీ ప్రూవెన్. ఇట్ ఇస్ నాట్ ఏ పర్సనల్ ఒపీనియన్, సైంటిఫికలీ ప్రూవెన్. డాక్టర్ గారు, అంటే పిల్లలు కొంతమంది అసలు అన్నం తినడానికి అసలు ఇష్టపడరు, అంటే వాళ్ళకి ఆకలి వేయదంటారా, ఏదైనా ప్రాబ్లం ఉందంటారా? మోస్ట్ ఆఫ్ ది చిల్డ్రన్ నవ్ డేస్ చాలామందికి ఏంటంటే ఆకలి తక్కువనే వాళ్ళు బిగినింగ్ నుంచి వాళ్ళకి ఆకలి తక్కువ ఉంటుంది. ఎందుకంటే మోస్ట్లీ మేబీ ఫిజికల్ యాక్టివిటీ తగ్గిపోయింది. మన ఈ చిన్న ఫ్యామిలీస్ వల్లనో, న్యూక్లియర్ ఫ్యామిలీస్ వల్లనో, తర్వాత స్కూల్లో కూడా ఈ 3 yearsకే 2 yearsకే వేస్తున్నారు. ఫిజికల్ యాక్టివిటీ చాలా చాలా తక్కువ. ఓల్డెన్ డేస్తో పోలిస్తే ఫిజికల్ యాక్టివిటీ ఈజ్ హైలీ రెస్ట్రిక్టెడ్. తర్వాత బయటకు వెళ్ళి ఆడుకోవటం ఇలాంటివి లేవు. ఎయిర్ కండిషన్ అట్మాస్ఫియర్ వేర్ యువర్ మెటబాలిక్ రేట్ విల్ నాట్ బీ దట్ మచ్. We are not spending calories. That is one effect. మొబైల్ పట్టుకుంటారు, వాళ్ళు ఆడుతూ ఉంటారు. కూర్చొని ఎంతసేపటికి ఆడుకునేది ఏంటంటే కూర్చొని ఆడుకోవటమే కానీ పరిగెత్తుకునే ఆటలు. అంటే కొన్ని రెస్ట్రిక్షన్స్ వల్ల బయటికి వెళ్తే సేఫ్టీ లేదని, సెక్యూరిటీ లేదని ఉండొచ్చు. ఇలాంటి ఫ్యాక్టర్స్, మల్టిపుల్ ఫ్యాక్టర్స్ రీజన్ ఉండొచ్చు. బట్ వాట్ ఎవర్ దట్ ఈస్ అన్ ఇండైరెక్ట్ ఎఫెక్ట్. వీళ్ళలో ఫిజికల్ యాక్టివిటీ తగ్గింది. ఎప్పుడైతే ఫిజికల్ యాక్టివిటీ తగ్గిందో యువర్ డైజెషన్, ఎపటైట్ విల్ కమ్ డౌన్. సెకండ్, ఇండైరెక్ట్గా ఇన్ఫెక్షన్స్ వల్ల వీటి వల్ల కొంత ఎపటైట్ తగ్గుతుంది. సో వీ హ్యావ్ టు ఎంకరేజ్ మోర్ ఫిజికల్ యాక్టివిటీ, పర్టికులర్లీ అవుట్ సైడ్ యాక్టివిటీ. తల్లిదండ్రుల సూపర్విజన్లో బయటకు తీసుకెళ్ళటమో, పార్కులు తీసుకెళ్ళటమో, గేటెడ్ కమ్యూనిటీలో అయితే సేఫ్ సెక్యూర్ అట్మాస్ఫియర్ ఉంటుంది. సో అట్లాంటి అట్మాస్ఫియర్ క్రియేట్ చేసి వీలైనంత వరకు మనము పర్టికులర్లీ బిలో 8 years 10 years చాలా ఫిజికల్ యాక్టివిటీ పెంచాలి పిల్లలు. గేమింగ్ యాక్టివిటీ, ఫిజికల్ యాక్టివిటీ చాలా ఇన్వాల్వ్ చేస్తే మీకు హెల్త్ ప్రాబ్లమ్స్ చాలా తక్కువ వస్తాయి. డాక్టర్ గారు, అంటే పిల్లలకి మామూలుగా ఏమైనా పెద్దవాళ్ళు ఏమైనా చేయడం చూసి చేస్తారంట, వాళ్ళంతా వాళ్ళే చెవిలో ఇలా ఇయర్ బడ్స్ పెట్టడం చేస్తారు, పెద్దవాళ్ళు కూడా చేస్తారంటారు. సో అది ఎంతవరకు సేఫ్ అంటారు?
ఇది ఎటువంటి పరిస్థితుల్లో సేఫ్ కాదండి, చాలా తప్పు ఇది. కొంతమంది ఏమనుకుంటారంటే వాటర్ రిటైన్ అవుతుంది అంటే స్నానం చేసి వచ్చిన తర్వాత పర్టికులర్ హెడ్ బాత్ వాటర్ లోపల ఉంటుంది అనుకుంటారు. ఎగ్జాక్ట్లీ డాక్టర్. ఉండదు, ఎందుకంటే మన ఇయర్ కెనాల్ ఈజ్ ఆబ్లిక్గా ఉంటుంది, కొంచెం ఆబ్లిక్గా ఉంటుంది. సో వాటర్ లోపలికి వెళ్ళింది ఎటువంటి పరిస్థితుల్లో బయటకు వచ్చేస్తుంది. బికాజ్ ది ఇయర్ కెనాల్ షేప్ ఈజ్ క్రియేటెడ్ లైక్ దట్, నథింగ్ విల్ రిటైన్. అంటే సపోజ్ ఏమవుతుంది, మనం ఇయర్ ఇన్ఫెక్షన్ వల్ల డ్రాప్స్ చేసుకున్నాం అనుకోండి, డ్రాప్స్ వేసుకుంటే బయటకు వచ్చేస్తాయి. అందుకని మేము అడ్వైజ్ చేసేది ఏంటంటే డ్రాప్స్ వేసుకొని ఒక 1 hour కాటన్ పెట్టుకొని చెప్తాం. ఇయర్లో వ్యాక్స్ ఉన్నా ఇన్ఫెక్షన్ ఉన్నా వీ అడ్వైజ్ ఇయర్ డ్రాప్స్ లోపల వేసుకొని చెవిలో ఇట్లా అనుకొని వేసుకొని యూ కీప్ కాటన్ ఫర్ 1 hour, దెన్ ఇట్ విల్ నాట్ కమ్ అవుట్, అదర్వైజ్ ఇట్ విల్ కమ్ అవుట్. ఎందుకంటే ఇయర్ కెనాల్ షేప్ ఈజ్ లైక్ దిస్, ఇలా హారిజెంటల్గా కిందికి ఉంటుంది అనమాట. సో మనం ప్రత్యేకంగా స్నానం చేసిన తర్వాత ఎటువంటి పరిస్థితుల్లో ఇయర్ క్లీనింగ్ అవసరం లేదు. చిన్నపిల్లల్లో ఇంకొక బ్యాడ్ అంటే తల్లిదండ్రులు నానమ్మలు వీళ్ళు చేసేది ఏంటంటే ఆయిల్ వేయటం, ఆయిల్ వేస్తారు, తర్వాత వెల్లుల్లి పెడతారు. ఇవన్నీ షుడ్ నాట్ బి ప్రాక్టీస్డ్. మనకి ఇయర్ వ్యాక్స్ ఈజ్ ఏ నార్మల్ సెక్రీషన్. ఇయర్ వ్యాక్స్ వస్తే ఎక్కువ ఉంటే డీ వ్యాక్స్ ఇలాంటి డ్రాప్స్ వేస్తే అది డిజాల్వ్ అయ్యి బయటకు వచ్చేస్తుంది. అన్నింటినీ అవుట్ సైడ్ మనకి ఏమైనా కనిపిస్తే కొంచెం బడ్తో తీయటం పని, బడ్ ఎప్పుడు లోపలికి దూర్చొద్దు. ఇయర్ కెనాల్ ఈజ్ 1 inch లెంత్ ఇన్ అడల్ట్స్, అంటే పెద్దవాళ్ళలో ఒక 1 inch లెంత్ ఉంటుంది. వెన్ పుట్ ఇయర్ బడ్ ఏమవుతుంది, లోపల పెట్టామనుకోండి క్లీనింగ్కి కొంచెం వరకు లోపల పోతుంది కదా, యూ విల్ పుష్ మోర్, అంటే లోపలికి నెట్టేస్తాం వ్యాక్స్ని, అండ్ దట్ ఈస్ నాట్ ఒకసారి లోపలికి వెళ్ళిన తర్వాత ఇట్ వోంట్ కమ్ అవుట్. నేచర్ ఏం ప్రొవైడ్ చేసిందంటే లోపల హెయిర్ ఉంటుంది, లోపల స్కిన్ అవుట్ సైడ్ స్కిన్ 1/3 స్కిన్లో స్మాల్ హెయిర్ సీలి అంటాం, దట్ విల్ డ్రైవ్ అవుట్ ది వ్యాక్స్, బయటికి నెట్టేస్తుంది ఆటోమేటిక్గా. సో మనం ఎప్పటికైతే ఎక్కువ లోపలికి పుష్ చేస్తామో లోపల ఉండిపోతుంది, కన్నబేరు దగ్గర అతుక్కొని పోయి ఉంటుంది. సో అప్పుడు ఏమవుతుందంటే డ్రాప్స్ వేయాలా, ఫిజికల్గా అవసరమైతే క్లీన్ చేయాలా, ఆ నెసిటీ వస్తుంది. రెగ్యులర్ క్లీనింగ్ ఈజ్ నాట్ గుడ్ ఐదర్ ఇన్ చిల్డ్రన్ ఆర్ అడల్ట్స్. డాక్టర్ గారు, చెవిలో ఇయర్ వ్యాక్స్ అసలు ఏ విధంగా ఉంటుందంటారా, ఎలా ఫామ్ అవుతుంది లోపల? చెవిలో ఇయర్ వ్యాక్స్ ఫామ్ అవడం అనేది మన గాడ్ ఇచ్చిన గిఫ్ట్. ఎందుకంటే ఈ వ్యాక్స్ ప్రొడక్షన్ లేకపోతే డ్రై ఉంటుంది. ఇప్పుడు ఈ స్కిన్ డ్రై ఉందనుకోండి, వీ కెనాట్ టాలరేట్, ఈ షుడ్ బి మాయిస్ట్ ఆల్ ది టైమ్. దానికి సంబంధించిన గ్లాండ్స్ ఉన్నాయి, స్వెట్ గ్లాండ్స్, వేరే గ్లాండ్స్ ఉన్నాయి, అవి స్కిన్ని డ్రై అవ్వకుండా చేస్తున్నాయి. అలానే ఇయర్ లోపల ఇయర్ డ్రైగా వండుకోవటానికి సెరిమిన్ గ్లాండ్స్ అని ఉంటారు. ఈ సెరిమిన్ గ్లాండ్స్ వచ్చే సెక్రీషనే వ్యాక్స్. ఈ వ్యాక్స్ న్యాచురల్ ప్రొడక్షన్, లేకపోతే కొంతమందిలో ఎక్కువ ఉంటుంది, కొంతమందిలో తక్కువ ఉంటుంది, బట్ ఇట్ ఈస్ దేర్ ఇన్ ఎవ్రీబడి. సో అది నార్మల్గా వస్తుంది. ఎప్పుడైతే ఎక్కువ ఉంటుందో కొంతమందిలో ఎక్కువ అక్యుములేట్ అవుతుంది, వ్యాక్స్ కనిపిస్తూ ఉంటుంది. వాళ్ళలో ఏంటంటే ఈ వ్యాక్స్ డ్రాప్స్ ఉంటాయి, వ్యాక్స్ డిజాల్వ్ అయ్యే డ్రాప్స్ ఉంటాయి. ఆ డ్రాప్స్ వేసుకుంటే అది జస్ట్ ఇట్ విల్ ఆల్మోస్ట్ డిజాల్వ్ అయిపోయి బయటకు వచ్చేస్తుంది, ఆటోమేటిక్గా వస్తుంది. మనం ఎక్కువ ఎక్స్ట్రా ఏం చేయాల్సిన అవసరం ఉండదు. మనకి అక్యుములేట్ అయితే తెలుస్తుంది సంథింగ్ ఈజ్ దేర్ ఇన్ ది ఇయర్, అలాంటప్పుడు డ్రాప్స్ వేసుకోవటం. అంటే డాక్టర్ గారు, చెవిలో వ్యాక్స్ ఎక్కువైపోతే వినికిడి లోపం అనేది ఉంటుంది వస్తుంది. ఎందుకంటే ఫిజికల్గా సౌండ్ వైబ్రేషన్ వెళ్ళి కర్ణబేరిని వైబ్రేషన్ తగులుతుంది, ఎయిర్ సౌండ్. ఆ వైబ్రేషన్ వల్ల మిడిల్ ఇయర్లో, ఇప్పుడు ఇయర్ ఉన్నది మనకి ఇయర్ కెనాల్, ఎక్స్టర్నల్ ఇయర్. ఈ ఎక్స్టర్నల్ ఇయర్ నుంచి సౌండ్ విల్ గో టు ది టింపానిక్ మెంబ్రేన్, కర్ణబేర్ అంటారు. ఈ కర్ణబేరు వైబ్రేట్ అయ్యి మిడిల్ ఇయర్లో చిన్న బోన్స్ ఉంటాయి, మాలియస్, ఇంకస్, స్టేపస్, స్మాలెస్ట్ బోన్స్ ఇన్ ది బాడీ. ఈ బోన్స్ వైబ్రేట్ అయ్యి కేవలం వైబ్రేషన్ ఈజ్ కండక్టెడ్ టు ది ఇన్నర్ ఇయర్, అది కాక్లియాకి అటాచ్ అయి ఉంటాయి. ఈ కాక్లియాలో ఉన్న నర్వ్ హెయిర్ సెల్స్ అది వైబ్రేషన్ గ్రహించి బ్రెయిన్లోకి వెళ్ళి ప్రాసెస్ అవుద్ది. దిస్ ఇస్ హౌ సౌండ్ ట్రాన్స్మిషన్. ఫిజికల్గా వ్యాక్స్ ఉందనుకోండి ఇయర్ కెనాల్లో, ఈ సౌండ్ ట్రాన్స్మిషన్ కొంచెం తగ్గుద్ది, ఇంటెన్సిటీ తగ్గుద్ది. ఆ వ్యాక్స్ ఉండటం వల్ల కొద్దిగా తగ్గుతుంది, ఒక 25% సౌండ్ ట్రాన్స్మిషన్ ఇస్ ఎఫెక్టెడ్ బికాస్ ఆఫ్ ది ఫిజికల్ అబ్స్ట్రక్షన్, అంతే. వ్యాక్స్ పోతే నార్మల్గా అవుతుంది. డాక్టర్ గారు, నాకు ఒక చిన్న డౌట్, అంటే చాలా మందికి ఉంటుంది, తాగిన వాళ్ళు అంటే స్ట్రైట్గా నడవరు, ఎందుకంటారు? అటు తూలుతూ ఇటు తూలుతూ నడుస్తారు. సో దానికి చెవికి ఏం సంబంధం అంటారు అసలు? దిస్ ఈజ్ సెంట్రల్ ఎఫెక్ట్, అంటే బ్రెయిన్ ఎఫెక్ట్. ఎందుకంటే మనకి చెవిలో కూడా బ్యాలెన్సింగ్ ఆర్గన్ ఉంది, బ్రెయిన్లో కూడా ఉంది, మల్టిపుల్
సిస్టమ్స్ ఆర్ ఇన్వాల్వ్డ్ ఇన్ ది బ్యాలెన్స్. ఈ తాగిన వాళ్ళకి ఏమవుతుందంటే దాని బ్రెయిన్లో ఏమవుతుందంటే ఆ నర్వ్ ట్రాన్స్మిషను ఇట్ విల్ బి ఎఫెక్టెడ్, తగ్గుతుందన్నమాట. ఆ తగ్గటం వల్ల ఏమవుతుందంటే మీ కాళ్ళు కాళ్ళ నుంచి ట్రాన్స్మిట్ అవుతుంది యాక్చువల్గా సోల్లో. ఆ సోల్లో ఉన్న సెల్స్ ఉంటాయి, అవి ట్రాన్స్మిట్ చేస్తుంటాయి. నీ కాలు స్టెప్ ఎక్కడ పడుతుంది, రెండో స్టెప్ ఎక్కడ పడుతుంది. సో బ్యాలెన్సింగ్ ఆర్గన్ ఈజ్ దేర్ ఇన్ ది ఇయర్, కన్ను కింద సోల్, ఇవన్నీ కలెక్టివ్ ఎఫెక్ట్ ఇట్ విల్ గో టు ది బ్రెయిన్. డ్రింక్ చేసిన వాళ్ళు ఏమవుతుందంటే వాళ్ళ ఎఫెక్ట్ విల్ బి డిమినిష్డ్, సోల్ ఎఫెక్ట్ ఈజ్ డిమినిష్డ్. అందువల్ల వాళ్ళు రాంగ్ స్టెప్ వేస్తూ ఉంటారు. ఇక్కడ వేసామనుకుంటారు, వేరే ప్లేస్లో వేస్తారు. సో ది ఇంపాక్ట్ బికాజ్ ది కండక్షన్ ఆఫ్ ది నర్వ్స్ ఈజ్ ఎఫెక్టెడ్. దట్ విల్ సప్రెస్, ఆల్కహాల్ సప్రెసెస్ ది సెంట్రల్ ఎఫెక్ట్. అది కరెక్ట్ ట్రాన్స్మిట్ అవ్వదు కాబట్టి బ్రెయిన్ ప్రాసెసింగ్లో తేడా వస్తుంది. నువ్వు ఈ నెక్స్ట్ స్టెప్ ఇక్కడ వేస్తున్నావు అనుకుంటావు, బట్ యూ పుట్ ఇన్ ఏ రాంగ్ ప్లేస్. డాక్టర్ గారు, కాక్లియర్ అంటే ఏంటి, దాని ఉపయోగాలు ఎలా ఉంటాయి? కాక్లియా అన్నది ఇన్నర్ ఇయర్. మనకి చెవి 3 భాగాలు, ఎక్స్టర్నల్ ఇయర్, మిడిల్ ఇయర్, ఇన్నర్ ఇయర్. ఎక్స్టర్నల్ ఇయర్ మనకు కనిపించేది, ఇది పిన్నా అండ్ ఇయర్ కెనాల్, దీన్ని ఎక్స్టర్నల్ ఇయర్ అంటాం. ఈ ఎక్స్టర్నల్ ఇయర్ తర్వాత అంటే కర్ణభేరి వరకు ఎక్స్టర్నల్ ఇయర్, ఇది 1 ఇంచ్ లెంత్ ఉంటుంది ఇయర్ కెనాల్. కర్ణభేరి లోపల వచ్చేది మిడిల్ ఇయర్. ఈ మిడిల్ ఇయర్లో బోన్స్ 3 ఉంటాయి, మ్యాలియస్, ఇంకా స్టేపిస్. ఈ 3 బోన్స్, ఒకటి స్టేపిస్ అన్నది దిస్ ఈజ్ అటాచ్డ్ టు ది ఓవల్ విండో అని కాక్లియాకి ఎఫెక్ట్. ఇన్నర్ ఇయర్లో ఏమవుతుందంటే 2 ఉంటాయి యాక్చువల్గా, ఒకటి కాక్లియా, నెక్స్ట్ వెస్టిబ్యూల్. ఓకే. ఈ వెస్టిబ్యులర్ సిస్టమ్, ఈ వెస్టిబ్యూల్ నుంచి వెళ్ళే నర్వ్ సెల్స్ అవన్నీ కూడా దే ఆర్ రిలేటెడ్ విత్ బ్యాలెన్స్. మనలో ఉన్న బ్యాలెన్స్ మెయింటైన్ చేయడానికి ఈ వెస్టిబ్యులర్ సిస్టమ్ షుడ్ బి ఇంటాక్ట్. కాక్లియా ఈజ్ రిలేటెడ్ టు ది హీరింగ్. ఈ 2 పార్ట్లు ఇన్నర్ ఇయర్లో ఉంటాయి. రెండింటికి 2 నర్వ్స్ ఉంటాయి సపరేట్గా. ఈ 2 జాయిన్ అయిపోయి బ్రెయిన్కి వెళ్తాయి రిఫ్లెక్సెస్. ఈ కాక్లియా ఏం చేస్తుందంటే ఈ స్టేపిస్ నుంచి వచ్చే సౌండ్ వైబ్రేషన్ని నర్వ్ హెయిర్ సెల్స్ ప్రాసెస్ చేసి కాక్లియర్ నర్వ్ ద్వారా బ్రెయిన్కి వెళ్తుంది. కాక్లియర్ ఫంక్షన్ ఈజ్ ఫర్ హియరింగ్. ఈ కాక్లియర్ డ్యామేజ్ అయితే హియరింగ్ విల్ గో డౌన్ ఫర్ వాట్ ఎవర్ రీజన్. కాక్లియర్ ఇస్ ఫర్ హియరింగ్. మన బ్యాలెన్స్ని చెవి ఏ విధంగా మామూలుగా మెయింటైన్ చేస్తుందంట డాక్టర్ గారు? ఇది వెస్టిబ్యులర్. ఈ వెస్టిబ్యులర్ పార్టు దాంట్లో రౌండ్ ఉంటాయి, విండోస్ ఉంటాయి. ఇవి బ్యాలెన్స్ని మనం నిల్చున్న పొజిషన్, పడుకున్న పొజిషన్, అది లూప్స్ లాగా ఉంటుందన్నమాట. సెమీ సర్క్యులర్ కెనాల్స్ అంటాం వాటిని. సుపీరియర్, పోస్టీరియర్ ఇయర్, ఇన్ఫీరియర్ అని 3 సెమీ సర్క్యులర్ కెనాల్స్. వాటర్లో కూడా నర్వ్ సెల్స్ ఉంటాయి. ఇవి ఏం చేస్తాయి, మనం డిఫరెంట్ పొజిషన్, మనం ఇప్పుడు వంగుతున్నాం, నడుస్తున్నాం, పరిగెత్తున్నాము, స్విమ్మింగ్ చేస్తున్నాము. సో దే విల్ ట్రాన్స్మిట్ ది మన బ్యాలెన్స్ ఎట్లా ఉండాలన్నది. అవి ఇంటాక్ట్గా ఉంటే ది వెస్టిబ్యూల్ ఈజ్ మెయిన్లీ కన్సర్న్డ్ విత్ ది బ్యాలెన్సింగ్ సిస్టమ్. ఎప్పుడైతే వెస్టిబ్యూల్ కొంత డిసీజ్ వల్ల ఎఫెక్ట్ అవుతుందో ఆ నర్వ్ ట్రాన్స్మిషన్ ఈజ్ ఎఫెక్టెడ్ అండ్ యూ డోంట్ నో వేర్ యూ ఆర్. సపోజ్ మనం స్విమ్ చేస్తున్నాం, ఈ సిస్టమ్ దెబ్బతిందనుకోండి, యూ డోంట్ నో ది డెప్త్. మీరు 2 ఫీట్లో ఉన్నారా, 20 ఫీట్లో ఉన్నారా, డెప్త్ కిందికి వెళ్తున్నారా, పైకి వెళ్తున్నారా కూడా తెలియదు. అంతలా ఎఫెక్ట్ ఉంటుంది. దట్ విల్ ఎఫెక్ట్. సో వెన్ యూ ఆర్ వాకింగ్ ఆల్సో, మనం నెక్స్ట్ స్టెప్ కరెక్ట్ వేయాలంటే దట్ బ్యాలెన్స్ షుడ్ బి దేర్ కరెక్ట్లీ. సో ఏమవుతుందంటే ఆ బ్యాలెన్స్ ఆర్గన్ ప్రాబ్లం వస్తే మీ స్టెప్ రాంగ్ ప్లేస్లో పడుతుంది, తూలినట్టు అవుతాం, కింద పడతాము. తర్వాత సివియర్ గిడ్డినెస్ రావచ్చు. ఆ బ్యాలెన్స్ ఆర్గన్ ఎక్కువ డ్యామేజ్ అయితే, అంటే డిఫరెంట్ డిసీజెస్, మీనియర్స్ అంటాం, వెస్టిబులర్ న్యూరోనైటిస్ అంటాము, బినైన్ పొజిషన్ వర్టిగో, దేర్ ఆర్ డిఫరెంట్ ప్రాబ్లమ్స్. ఈ వచ్చినప్పుడు ఏమవుతుందంటే ఒకసారి గిడ్డినెస్ వస్తుంది. ఆ గిడ్డినెస్ కంటిన్యూస్గా ఉండొచ్చు, మేబీ ఇట్ ఈస్ ఓన్లీ 10 seconds. డిఫరెంట్ డిసీజెస్ విల్ ఎఫెక్ట్ డిఫరెంట్లీ, బట్ మెయిన్ వెస్టిబ్యూల్ ఎఫెక్ట్ అవుతుంది. వెస్టిబ్యూల్ ఎఫెక్ట్ అవుతుంది, యువర్ బ్యాలెన్స్ ఈస్ గాన్. దానికి కరెక్ట్ ట్రీట్మెంట్ తీసుకోవాల్సి వస్తుంది. డాక్టర్ గారు, ఇంకొక డౌట్ ఏంటంటే పుట్టడమే చెవిటివాడిగా పుట్టాడు అని అంటారు కొంతమందిని. అసలు అంటే చెవిటివాడు అని ఎలా వస్తుంది డాక్టర్ గారు, అంటే డెఫ్నెస్ అనేది? ఇది కొన్ని డిసీజెస్ వల్ల రావచ్చు, కంజెనిటల్ ప్రాబ్లమ్స్ వల్ల రావచ్చు. అంటే ఫ్రమ్ ది కంజెనిటల్ అంటే జెనెటిక్గా పేరెంట్స్ వల్ల రావచ్చు. కానీ మోస్ట్లీ ఇన్ఫెక్షన్స్ కారణం అవుతుంది. అంటే మదర్ ప్రెగ్నెంట్గా ఉన్నప్పుడు కొన్ని వైరల్ ఇన్ఫెక్షన్స్ రావటం వల్ల మేబీ చైల్డ్కి ఎఫెక్ట్ అయ్యి, బికాజ్ చైల్డ్ ఈజ్ వెరీ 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 సెన్సిటివ్. అందుకనే
ప్రెగ్నెంట్ మదర్ని చాలా జాగ్రత్తగా చూసుకోవాలా. యూ హ్యావ్ టు ప్రొటెక్ట్ హర్ ఫ్రమ్ స్ట్రెస్ అండ్ స్ట్రెయిన్, ఈవెన్ ఇన్ఫెక్షన్స్ ఇవన్నీ కూడా వచ్చాయి. అందుకని సిస్టమ్ వచ్చి డెవలప్ అయింది ఇది. బికాస్ ది బేబీ ఇన్సైడ్ ఈజ్ వెరీ సెన్సిటివ్. మనకి ఇమ్యూన్ సిస్టమ్ మనకు బాగా డెవలప్ అయింది, మనకు రెసిస్టెన్స్ ఉండొచ్చు, బట్ మదర్స్ బ్లడ్ ఈజ్ సర్క్యులేటెడ్ టు ది బేబీ. అందువల్ల ఏమవుతుందంటే బేబీలో ఇమ్యూన్ సిస్టమ్ ఏమీ డెవలప్ అవ్వదు. దే ఆర్ వెరీ సెన్సిటివ్ ఫర్ ఎనీ ఇన్ఫెక్షన్స్, ఎనీ వేరియేషన్ టెంపరేచర్స్, ఫర్ సో మెనీ థింగ్స్. సెన్సిటివిటీ ఈజ్ వెరీ హై. సో వైరల్ ఇన్ఫెక్షన్స్, పర్టికులర్లీ మీజిల్స్, మమ్స్, కొన్ని ఎఫెక్టివ్స్, కొన్ని డయాబెటిక్, హైలీ డయాబెటిక్, లేకపోతే స్మోకింగ్, ఆల్కహాల్ ప్రెగ్నెన్సీలో, ఇవన్నీ కూడా బేబీ మీద ఎఫెక్ట్ ఇస్తాయి. ఈ ఎఫెక్ట్ ఇచ్చినప్పుడు వాళ్ళ దురదృష్టం అయితే ఆ కాక్లియర్ నర్వ్ ఎఫెక్ట్ అయితే దే ఆర్ బోర్న్ డెఫ్ ఆర్ జెనెటిక్ ట్రాన్స్మిషన్ ఆఫ్ డిసీజెస్. ఇవి కారణాలు. మనకి ఇప్పుడు ఏమవుతుందంటే మనకి ఈ సిస్టమ్ని ఐడెంటిఫై చేయడానికి ఎర్లీ స్టేజ్లోనే కొన్ని ఇన్స్ట్రుమెంట్స్ వచ్చాయి. ఆటో ఎకోస్టిక్ ఎమిషన్స్, బెరా అంటే బ్రెయిన్ స్టెమ్ ఇవొకటి రెస్పాన్స్ ఆడియోమెట్రీ. అసలు బై బర్త్ బేబీ పుట్టంగులను కూడా ఇప్పుడు చేస్తున్నారు ఆటో ఎకోస్టిక్ ఎమిషన్స్ అని. బికాజ్ దిస్ ఈజ్ లార్జ్ సర్వే, ఎంతమంది డెఫ్గా పుడుతున్నారు, వాళ్ళకి ఏం చేయాలా. ఏమవుతుందంటే డెఫ్గా అయినవాడు స్పీచ్ రాదు, బికాజ్ ఈ కెనాట్ హియర్ ది వర్డ్. ఏ సౌండ్ ట్రాన్స్మిషన్ లేదు బ్రెయిన్లో. బ్రెయిన్ ఫంక్షన్ నార్మల్, బట్ ది సౌండ్ ఈజ్ నాట్ ట్రాన్స్మిటెడ్ టు ది బ్రెయిన్. బ్రెయిన్ ఈజ్ నాట్ ప్రాసెసింగ్, సౌండ్ వెళ్ళలేదు కాబట్టి. అందువల్ల దే ఆర్ డెఫ్ అండ్ డమ్, completely deaf and dumb, because sound is not going. So they are born deaf means they are dumb also. So దీనికి ఎర్లీ స్టేజ్లో రికగ్నిషన్ చేయొచ్చు. అండ్ నౌ ది అడ్వాన్స్డ్ సర్జరికల్ సిస్టమ్, కంజెనిటల్ అంటే బై బర్త్ రెండు వైపులా డెఫ్ అయిపోతే 2 years 3 yearsలోనే కాక్లియర్ ఇంప్లాంటేషన్ అని ఒక సర్జరీ ఉంది, అడ్వాన్స్డ్ సర్జరీ. ఈ కాక్లియర్ ఇంప్లాంటేషన్ చేస్తే దే కెన్ హియర్ ది సౌండ్స్ అండ్ దే కెన్ డెవలప్ ది స్పీచ్ ఆల్సో. అంటే డాక్టర్ గారు పుట్టుకతోనే చెవిటి వాళ్ళుగా పుట్టినా కానీ మామూలుగా మళ్ళీ ట్రీట్మెంట్తో వాళ్ళకి వినిపించవచ్చు అంటారు. 100% వెరీ సక్సెస్ఫుల్. ఇది ఆల్మోస్ట్ యూరోప్లో 20 years నుంచి చేస్తున్నారు. మన ఇండియాలో కూడా మోర్ దాన్ 10 years ఇది వచ్చింది. బాంబేలో, హైదరాబాద్ కూడా చేస్తున్నారు, అన్ని చోట్ల చేస్తున్నారు. కాక్లియర్ ఇంప్లాంటేషన్ రెండు వైపులా చేయొచ్చు, వన్ సైడ్ చేయొచ్చు. బట్ స్పీచ్ మంచి డెవలప్ అవ్వాలంటే రెండు వైపులా కాక్లియర్ ఇంప్లాంటేషన్ చేయాలా. దీనికి గవర్నమెంట్ కూడా సబ్సిడీ ఇస్తుంది, ఆరోగ్యశ్రీలో కూడా దీన్ని ఇంక్లూడ్ చేశారు. ఇట్ ఈస్ వెరీ సక్సెస్ఫుల్ సర్జరీ. తప్పనిసరిగా అంటే ఎర్లీ ఏజ్లోనే చేస్తే స్పీచ్ రికవరీ బాగుంటుంది. ఈవెన్ 2-3 yearsలోనే చేస్తున్నాం ఇప్పుడు కాక్లియర్ ఇంప్లాంటేషన్. అంటే కాక్లియర్ ఇంప్లాంటేషన్ ఆ సర్జరీ చేసిన తర్వాత అంటే ఎన్ని రోజులకి మనం రిజల్ట్స్ చూడొచ్చు అంటారు? దీనికి తర్వాత ఫాలో అప్ స్పీచ్ ట్రైనింగ్ ఇవ్వాలండి. ఓకే. అంటే ది యంగర్ ది బాయ్లో కొంచెం స్పీచ్ రావడానికి, డెవలప్ అవ్వడానికి కొంచెం ఎక్కువ టైం పడుతుంది. అదే 4-5 years బాయ్లో చేస్తే ఫాస్ట్గా వస్తుంది. బట్ స్పీచ్ ట్రైనింగ్ ఒక 6 months స్పీచ్ ట్రైనింగ్ ఇవ్వాల్సి వస్తుంది. ఆడియాలజీ స్పీచ్ ట్రైనింగ్ ఆఫ్టర్ ఆపరేషన్ స్టార్ట్ చేసి ఒక 15 రోజుల తర్వాత స్టార్ట్ చేస్తారు. స్టార్ట్ చేసి 3 to 6 months ఇస్తే వాళ్ళలో కంప్లీట్గా నార్మల్ అయిపోతారు, స్పీచ్ బాగా వినిపిస్తుంది. ఇది తప్పనిసరిగా చేయించాలా, బికాజ్ ఇట్ ఈస్ అవైలబుల్ అండ్ గవర్నమెంట్ ఈజ్ ఆల్సో స్పాన్సరింగ్ దిస్. అంటే ఇలా ఈ ప్రాబ్లం గుర్తించినప్పుడు ఎంత త్వరగా చేయాలంటారు? అంటే ఎన్ని ఇయర్స్ లోపు చేస్తే బెటర్ రిజల్ట్స్ అంటారు? ఎంత ఎర్లీ ఏజ్లో చేస్తే అంత బెటర్ రిజల్ట్స్. ఈవెన్ 2 years జైల్ కెన్ బి ఆపరేటెడ్. డాక్టర్ గారు, ఇంతకుముందు మనం చెవిటి వాళ్ళు ఎలా అవుతారని డిస్కస్ చేస్తాం. ఇప్పుడు అంటే మూగవారిగా ఎలా పుడతారు డాక్టర్ గారు? కొంతమందికి ఇంకా మూగవాళ్ళు మాట్లాడలేరు అంటారు, అది ఎలా జరుగుతుందంటారు? అంటే చెవిటి వాళ్ళలో ఆల్మోస్ట్ డెఫ్ అండ్ డమ్ కామన్, చెవుడు ఉన్నప్పుడు. ఎందుకంటే బికాజ్ స్పీచ్ ఈజ్ నాట్ ప్రాసెస్డ్. లేదు వినికిడి ఉన్నది కానీ మూగవాళ్ళు అయ్యారంటే వాళ్ళలో ఫిజికల్ డిఫెక్ట్స్ ఏమైనా ఉండొచ్చు, లేదా న్యూరలాజికల్ డిఫెక్ట్స్. ఫిజికల్ డిఫెక్ట్స్ మూగతనానికి అంటే వోకల్ కార్డ్స్ ప్రాబ్లమ్స్, అలాంటి ప్రాబ్లమ్స్ వచ్చి మూగ అవ్వచ్చు. బట్ అవి చాలా రేర్ ప్రాబ్లం. బై బర్త్ వోకల్ కార్డ్ ప్రాబ్లమ్స్ రావడం అన్నది ఇట్స్ వెరీ వెరీ రేరు. లేకపోతే ఫిజికల్ డిఫార్మిటీస్ ఏమన్నా ఉండి మూగవాళ్ళు అయ్యే ఛాన్సెస్ ఉంది. బట్ ఇవన్నీ కూడా చాలా ఈజీలీ సాల్వబుల్ ప్రాబ్లమ్స్ అండ్ రేర్ ప్రాబ్లమ్స్. బ్రెయిన్ లోపల న్యూరలాజికల్ డిఫెక్ట్స్ ఉండి, అంటే బై బర్త్ బేబీ డెలివరీ అవుతున్నప్పుడు ఏమైనా సెరిబ్రల్ పాలసీ,
ఇలాంటి కొన్ని ఉంటాయి. అంటే బ్రెయిన్ పెరాలసిస్ లేదా బ్రెయిన్లో ఉన్న స్పీచ్ సెంటర్ ఎఫెక్ట్ అయ్యి, స్పీచ్ సెంటర్ ఉంటుంది బ్రెయిన్లో, అది ఎఫెక్ట్ అవ్వటం వల్ల వాళ్ళు మగవాళ్ళుగా అవుతారు. మోస్ట్లీ దానికి కారణం ఏంటంటే డ్యూరింగ్ డెలివరీ కానీ ఆఫ్టర్ డెలివరీ కానీ వాళ్ళ పెరాలిటిక్ డిజార్డర్స్ వచ్చి మగవాళ్ళు అయ్యే ఛాన్స్ ఎక్కువ ఉన్నది. కానీ జెనెటిక్ డిజార్డర్స్ వల్ల వినికిడి బాగుండి మగవాళ్ళు అవ్వటం అన్నది ఇట్ ఈస్ ఎ రేర్ కండిషన్. డాక్టర్, మూగవారిని మాట్లాడించడానికి మన దగ్గర ఇప్పుడు ఏమైనా ఇంప్లాంట్స్ ఏమైనా ఉన్నాయంటారా డాక్టర్ గారు? ఇప్పుడు చాలా అడ్వాన్స్డ్ ట్రైనింగ్ సెంటర్స్ వస్తున్నాయి. స్పీచ్ ట్రైనింగ్ అంటే బ్రెయిన్లో స్పీచ్ సెంటర్ మంచిగా ఉంటే ఫిజికల్గా స్పీచ్ ట్రైనింగ్, అంటే స్పీచ్ ట్రైనింగ్ పర్టికులర్గా మరీ టోటల్ డంప్ కాదు, స్టామరింగ్ ఉంటుంది, నత్తిగా మాట్లాడుతూ ఉంటారు. వీళ్ళ కంప్లీట్గా క్యూర్ అయిపోతుంది. మేబీ 1 month, కొంతమంది 6 months ట్రైనింగ్ వీళ్ళలో అవసరం స్టామరింగ్ వాళ్ళలో. టోటల్గా అంటే బ్రెయిన్ ఫంక్షన్ నార్మల్గా ఉంటే స్పీచ్ థెరపీ ద్వారా దీన్ని ట్రీట్ చేయొచ్చు. బ్రెయిన్ సెంటర్లో ప్రాబ్లం ఉంటే మాత్రం చాలా కష్టం అవుతుంది. డాక్టర్ గారు, అంటే నార్మల్గానే ఉంటారు, కొంతమంది నార్మల్గానే ఉంటారు, కానీ వాళ్ళలో యాక్చువల్లీ నత్తి అనేది వస్తూ ఉంటుంది, స్టామరింగ్. యాక్చువల్లీ నత్తి అనేది ఎలా వస్తుంది డాక్టర్ గారు? అంటే వాళ్ళు డే టు డే లైఫ్లో చాలా ప్రాబ్లమ్స్ ఫేస్ చేస్తూ ఉంటారు, ఎవరి ముందు మాట్లాడడానికి కూడా సిగ్గుపడుతూ ఉంటారు. అసలు ఇది ఎందువల్ల వస్తుందంటారు? అది ఏమవుతుందంటే ఈ నత్తి రావడానికి కారణము స్ట్రెస్ అండ్ స్ట్రెయిన్. స్ట్రెస్ అండ్ స్ట్రెయిన్ అంటే చిన్నపిల్లలు కూడా వస్తుంది, వాళ్ళకేం స్ట్రెస్ అండ్ స్ట్రెయిన్ అంటారు. అవును డాక్టర్. మనకు తెలియకుండానే మన సబ్కాన్షియస్ లెవెల్లో కొన్ని స్ట్రెయిన్స్ ఉండొచ్చు, స్ట్రెస్ ఉండొచ్చు. పిల్లల్లో కూడా కొన్ని ఇనిబిషన్స్ ఉండొచ్చు. 10 మందిలో మాట్లాడటానికి ఇనిబిషన్ ఉంటుంది, సిగ్గుపడుతూ ఉంటారు. కొంతమంది ఇంట్రావర్టెడ్ పిల్లలు ఉంటారు. ఈ క్యారెక్టర్స్ మనం ముందు ఐడెంటిఫై చేసి మనం వాళ్ళని ఎక్కువ మాట్లాడిస్తూ ఉండాలి ఇంట్లో. ఎందుకంటే చాలామందికి బయట మాట్లాడటానికి ఇనిబిషన్స్ ఎక్కువ ఉంటాయి, అదే పేరెంట్స్తో మాట్లాడటానికి ఉండదు. అదే రిలేటివ్స్ వచ్చారు, వాడు వెంటనే ఒక రూమ్లోకి వెళ్ళిపోతాడు, తలుపేసుకుంటాడు, సిగ్గుపడుతూ ఉంటాడు. మరి కొంతమంది మగపిల్లలు ఆడపిల్లలతో మాట్లాడడానికి సిగ్గుపడుతూ ఉంటారు. అది డెవలప్ అయ్యి ఏమవుతుందంటే వాళ్ళకి సడన్గా 10 మందిలో ఎక్స్పోజ్ అయినప్పుడు ఆ స్ట్రెస్ వల్ల స్టామరింగ్ వస్తుంది. నత్తి రావడానికి కారణం ఇది. వాళ్ళలో బిగినింగ్లోనే మనం ఇంట్రోవర్టెడ్ క్యారెక్టర్స్ ఐడెంటిఫై చేసి పేరెంట్స్ ఎక్కువ మాట్లాడించాలి. ఎందుకంటే పేరెంట్స్ ముందు ఇనిబిషన్స్ ఉండవు. వాళ్ళలో ఒకళ్ళ భయం ఉందనుకోండి, వాళ్ళ తల్లిదండ్రుల వల్ల, తండ్రి వల్లనో తల్లి వల్లనో కొడతారనో, ఏదో ఎడ్యుకేషన్లోనో వాళ్ళకి అలాంటి భయాలు పోగొట్టాలి. వాళ్ళలో ఉన్న భయాన్ని పోగొడితే తర్వాత యూ ఎంకరేజ్ మోర్, ఎక్కువ మాట్లాడటానికి. వాడికి మనం క్వశ్చన్ ఇచ్చామనుకోండి, వాడిని ఎక్కువ ఫ్రీగా తప్పులే మాట్లాడవచ్చు, బట్ లెట్ హిమ్ టాక్. ఎంత తప్పు మాట్లాడినా, సపోజ్ ఇంగ్లీష్ గ్రామరు, యూ డోంట్ ఇనిబిట్ హిమ్, లెట్ హిమ్ టాక్. మనం ఇనిబిట్ చేయటం వల్ల ఏమవుతుందంటే వాడిలో ఆ ప్రాసెసింగ్లో వాడు లేట్ అవుద్ది. నెక్స్ట్ వాడు బ్రెయిన్లో ప్రాసెస్ చేసుకుంటా లేట్ అవుద్ది. ఆ లేట్ అవ్వడం వల్ల వాడికి స్టామరింగ్ వస్తుంది. సో వాడు ఇప్పుడు చిన్నపిల్లల మిస్టేక్ మాట్లాడినివ్వండి, పూర్తిగా మాట్లాడినివ్వండి, లెట్ దెమ్ ఎక్స్ప్రెస్ ఫ్రీలీ, ఈ స్టామరింగ్ పోతుంది. ఈ ట్రైనింగ్ ఇచ్చేవాళ్ళు, స్పీచ్ ట్రైనింగ్ ఇచ్చేవాళ్ళు ఇదే అనమాట. ఆ స్టామరింగ్ పోయేట్టు ట్రైనింగ్ ఇస్తారు. 10 మందిలో మాట్లాడటం వాటికి ఇనిబిషన్ పోయేట్లు చేస్తారు. అప్పుడు న్యాచురల్గా స్టామరింగ్ పోతుంది. 99% స్టామరింగ్ ఈజీగా క్యూర్ అవుతుంది. డాక్టర్ గారు, మరి ఈ నత్తి అనేది పెద్దవాళ్ళలో కూడా చూస్తాం, ఇప్పటికీ వాళ్ళలో ఉంటుంది కొంతమంది మాట్లాడుతుంటే. మరి పెద్దవాళ్ళలో దీన్ని ఎలా రికవర్ చేయొచ్చు అంటారు డాక్టర్ గారు? ఇదే ట్రీట్మెంట్ తీసుకొని వాళ్ళలో ఉంటుందండి. మన చిన్నప్పటి నుంచి కూడా వాళ్ళు ఈ స్పీచ్ థెరపీ తీసుకోలేదు కాబట్టి దట్ విల్ కంటిన్యూ. ట్రీట్ చేయలేదు కాబట్టి ఇట్ విల్ కంటిన్యూ. దీనికి మెడిసిన్స్ అంటూ ఏం లేవు. స్పీచ్ ట్రైనింగ్ కొంతమందికి 1 month పెట్టచ్చు, కొంతమందికి 6 months పెట్టచ్చు. బట్ స్పీచ్ ట్రైనింగ్ విల్ కంప్లీట్లీ క్యూర్ దిస్ ప్రాబ్లం. పెద్దవాళ్ళైనా సరే, పిల్లలైనా సరే. స్పీచ్ ట్రైనింగ్లో అంటే ఏ విధంగా ఉంటుంది డాక్టర్ గారు? అంటే వాళ్ళు ఏమైనా కోర్స్ ఏమైనా మాట్లాడడం అనేది ఏ విధంగా దాన్ని ఇంప్రూవ్ చేస్తారు? వాళ్ళు దానికి స్పెషల్గా వేరే ట్రైనర్స్ ఉన్నారు. అంటే ఆడియాలజీ స్పీచ్ థెరపీ అని ఒక 4 years డిగ్రీ కోర్స్. వాళ్ళలో వినికిడి సమస్యలకి ఐడెంటిఫై చేయటం, హీరింగ్ టెస్టులు చేయటము చిన్నపిల్లల్లో, పెద్దవాళ్ళలో. తర్వాత ఈ స్పీచ్ ఇది ఎలా డెవలప్ చేయాలంటే వాళ్ళు ఏం చేస్తారంటే, ఈ వొవెల్ ఒక సౌండ్ ఉంది, ఈ సౌండ్ని ఎట్లా పలకాలా, ఎట్లా గట్టిగా, అంటే మనం మాట్లాడేటప్పుడు ఇనిబిషన్ లేకుండా ఆ స్పీచ్ని స్లోగా ఈచ్ సౌండ్ని ఎట్లా డెవలప్ చేసుకుంటూ పోవాలి అని ఆ స్పీచ్ ట్రైనింగ్ ఇస్తారు. దీనికి స్పెషల్గా వాళ్ళు టెక్నీషియన్స్ ఉన్నారు. ఆడియాలజీ స్పీచ్ థెరపీ ఈ క్లినిక్స్ ఉన్నాయి, హీరింగ్ సెంటర్స్ ఉన్నాయి. వీళ్ళలో స్పీచ్ థెరపిస్టులు ఉంటారు. ఈ స్పీచ్ థెరపిస్టులు ఎలా అంటే వాళ్ళకి స్పెషల్ ట్రైనింగు
ఈచ్ వొవెల్ని డిఫరెంట్గా ఎలా మనం స్పష్టంగా పలకటం ఎలా నేర్పాలా. సో దట్ టేక్స్ టైం. ఇట్ మేబీ 2 months 3 months. వాళ్ళు ట్రైనింగ్ ఇచ్చిన తర్వాత మన వాళ్ళ పేరెంట్స్ గైడ్లైన్స్ ఇస్తారు, ఇట్లా చెప్పండి అని. ఇంటి దగ్గర పేరెంట్స్ ప్రాక్టీస్ చేయాలి డైలీ. వీళ్ళు వీక్లీ 2 or 3 ఇస్తారు. దెన్ యూ ప్రాక్టీస్ ఎట్ హోమ్. ఇంట్లో కూడా 2 hours పేరెంట్స్ కూర్చొని ఓపిక్గా పిల్లలతో మాట్లాడిస్తూ ఉంటే కంప్లీట్గా క్యూర్ అయిపోతుంది. డాక్టర్ గారు, నోటి ఇన్ఫెక్షన్ల గురించి మాట్లాడుకున్నప్పుడు నోట్లో సాధారణంగా ఎలాంటి ఇన్ఫెక్షన్స్ రావచ్చు అంటారు? చిన్నపిల్లలు వచ్చేది టాన్సిల్స్ ప్రాబ్లం, వెరీ కామన్ ప్రాబ్లం, టాన్సిల్స్ ఇన్ఫెక్షన్. పెద్దవాళ్ళలో గొంతు నొప్పి వచ్చేది టాన్సిల్స్ వల్ల రావచ్చు. ఫెరింజైటిస్ అంటే థ్రోట్ ఇన్ఫెక్షన్, హోల్ థ్రోట్. టాన్సిల్ అంటే లిమిటెడ్ లింఫాయిడ్ టిష్యూ. ఫెరింజైటిస్ అంటే మొత్తం పోస్టీరియర్ వాల్ అంటే గొంతు లోపలంతా కూడా లింఫాయిడ్ టిష్యూ ఉంటుంది. ఇది ఫెరింజైటిస్. ఈ ఫెరింజైటిస్ రావడానికి వేరే కారణాలు ఉంటాయి. అంటే సైనస్ ప్రాబ్లమ్స్, పోస్ట్ నేసల్ డిశ్చార్జ్ ఉంటుంది, క్రానిక్ సైనసైటిస్. ఆ పోస్ట్ నేసల్ డిశ్చార్జ్ రావటం వల్ల ఏమవుతుందంటే థ్రోట్ గెట్స్ ఎఫెక్టెడ్. దానివల్ల తర్వాత కొంతమందికి చల్లటి వస్తువులు పడవు. దిస్ ఈజ్ నాట్ ఫర్ ఎవ్రీబడి. కొంతమందిలో సెన్సిటివ్ మికోజా ఉంటుంది. ఇప్పుడు కొంతమంది నేను రెగ్యులర్గా కోల్డ్ వాటర్ తాగుతా నాకేం అవుదా అంటారు. ఓకే, యువర్ బాడీ ఈజ్ యాక్సెప్టింగ్. కొంతమంది కొంచెం వాటర్ తాగంలోనే థ్రోట్ పెయిన్ వచ్చేస్తుంది. సో యువర్ బాడీ ఈజ్ నాట్ యాక్సెప్టింగ్. బాడీ ఈజ్ నాట్ అంటే మికోజా. దట్ మికోజా ఈజ్ సెన్సిటివ్ ఫర్ కోల్డ్. ఆ కోల్డ్ వల్ల ఏమవుతుందంటే ఆ సెన్సిటివ్ అయ్యి ఇట్ ఈజ్ ఇన్ఫెక్షన్ ప్రోన్. బ్యాక్టీరియా ఆల్వేస్ ఉంటాయి, థ్రోట్లో కూడా ఉంటాయి. మనం ఎప్పుడైతే ఈ కోల్డ్ సెన్సిటైజ్ చేసామో దట్ బ్యాక్టీరియా విల్ ఫ్లేర్ అప్. అప్పుడు వాళ్ళకి ఏమవుతుంది, వాటర్ తాగంలోనే ఇన్ఫెక్షన్ స్ప్రెడ్ అవుతుంది. సో దీస్ పీపుల్ హ్యావ్ టు అవాయిడ్ కోల్డ్ థింగ్స్, అంతే, దానికి వేరే ఇంక మార్గం లేదు. బట్ కొంతమందికి పడుతుంది, కొంతమంది తీసుకోవచ్చు, దట్ ఈస్ డిఫరెంట్. అది కారణాలు. కోల్డ్ థింగ్స్ తీసుకోవడం వల్ల కారణాలు, సైనస్ ఇన్ఫెక్షన్స్ రావడం వల్ల కారణాలు. ఇంకా కొంతమందికి అంటే పర్టికులర్గా ఇప్పుడు అబవ్ 40 years వాళ్ళలో కామన్గా వస్తుంది థ్రోట్ గొంతు నొప్పి, మంటలాగా ఉంటుంది, బర్నింగ్ ఉంటుంది అని చెప్తున్నారు. ఇదేముందంటే స్టమక్లో ఉన్న యాసిడ్, బికాజ్ ఆఫ్ స్ట్రెస్ అండ్ స్ట్రెయిన్ లైఫ్, స్టమక్లో యాసిడ్ సెక్రేషన్స్ ఎక్కువ అవుతున్నాయి. ఎసిడిటీ ప్రాబ్లం చాలా ఎక్కువ ఉంది ఈ రోజుల్లో. ఈ యాసిడ్ రిఫ్లెక్స్ పైకి వచ్చి థ్రోట్ సెన్సిటైజ్ చేస్తుంది, మళ్ళీ మికోజాని డ్యామేజ్ చేస్తుంది. దానివల్ల మళ్ళీ ఇన్ఫెక్షన్ వస్తూ ఉంటుంది. దిస్ ఈజ్ కాల్డ్ గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్. నవేడేస్ ఇట్ ఈస్ వెరీ కామన్, పర్టికులర్లీ యంగ్ అంటే 30-40 years వాళ్ళలో ఇది చాలా కామన్గా వస్తుంది, గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్. దీనికి ఏంటంటే మనం ఎసిడిటీ కంప్లీట్గా ట్రీట్మెంట్ తీసుకుంటే ఎసిడిటీ రాకుండా అది తగ్గిపోతుంది. అంటే డాక్టర్ గారు, యాసిడ్స్ అనేవి అంత స్ట్రాంగ్గా ఉంటాయంటారా? అంత స్ట్రాంగ్గా ఉంటాయి. అది రిఫ్లెక్స్ వల్ల పైకి వస్తాయి. ఆ పైకి వచ్చి ఇదంతా కూడా బర్నింగ్ ఉంటుంది. సో దానికి ఈ స్ట్రెస్ అండ్ స్ట్రెయిన్ తగ్గించుకోవాలా, ఎసిడిటీ మెడిసిన్ వాడాలా. ఇంకా కొంతమందిలో ఏమవుతుందంటే అల్సరేషన్ ఉంటుంది. చాలామంది కామన్గా వచ్చేది యాఫ్థస్ అల్సర్ అంటాం. అంటే మికోజా లోపల టంగ్ మీద చిన్న పుండులాగా వస్తుంది, హైలీ పెయిన్ఫుల్. అది ఉన్న 3వ రోజు నుంచి సివియర్ పెయిన్, 5th day 6th day వరకు చాలా సివియర్ పెయిన్ వస్తూ ఉంటుంది. దీన్ని యాఫ్థస్ అల్సరేషన్. ఇది వెరీ కామన్ ప్రాబ్లం. అది ఎందువల్ల వస్తుందంటారు? ఇది ఎందువల్ల వస్తుందంటే రకరకాల మల్టిపుల్ ప్రాబ్లమ్స్, ఇన్ఫెక్షన్ వల్ల రావచ్చు, న్యూట్రిషన్ డెఫిషియన్సీ వల్ల రావచ్చు, అంటే బి కాంప్లెక్స్ ఫ్యాక్టర్స్ వల్ల రావచ్చు, స్ట్రెస్ అండ్ స్ట్రెయిన్. మోస్ట్లీ ఇట్ ఈస్ రిలేటెడ్ టు స్ట్రెస్ అండ్ స్ట్రెయిన్. కొంతమందికి జెనెటికల్గా, కొంతమందికి వాళ్ళ ఫ్యామిలీలో ఉంటుంది యాఫ్థస్ అల్సరేషన్ రావటం. దానివల్ల ఫెమిలియల్ డిసీజ్, అంటే నాట్ ఏ సీరియస్ ప్రాబ్లం, బట్ ఆ ఫ్యామిలీస్లో ఇట్ రన్స్. దీనికి ఏం చేయాలంటే ఆ సివియర్ పెయిన్ ఉన్నప్పుడు జెల్ ఉంటుంది, డెంటో జెల్ కానీ మికైన్ జెల్ ఉంటుంది. ఆ జెల్ అప్లై చేసుకుంటే ఆ పెయిన్ టెంపరీ తగ్గుతుంది. ఇట్ విల్ హీల్ ప్రాపర్లీ. ఈ మధ్యలో పీరియడ్లో కొంచెం విటమిన్స్ ట్యాబ్లెట్స్ వేసుకుంటే, యాంటీబయాటిక్స్ అలాంటివి వద్దు, విటమిన్ ట్యాబ్లెట్స్ వేసుకుంటే, తర్వాత స్పైసీ ఫుడ్ తినకుండా ఉంటే ఒక 1 week ఇవి ఆటోమేటిక్గా తగ్గిపోతాయి. డాక్టర్ గారు, స్ట్రెస్ అల్సర్స్ అంటారు, అది నిజమే అంటారా? అంటే స్ట్రెస్ వల్ల మనకు అల్సర్స్ వస్తాయి అంటారా? స్ట్రెస్ వల్ల వచ్చే ప్రాబ్లమ్స్ చాలా మల్టిపుల్ ప్రాబ్లమ్స్. స్ట్రెస్ వల్ల ఎనీ డిసీజ్ కెన్ కమ్, ఇంక్లూడింగ్ క్యాన్సర్. ఎసిడిటీ రావచ్చు, హైపర్ టెన్షన్ రావచ్చు, డయాబెటీస్ రావచ్చు, క్రానిక్ ఇల్నెస్లు ఏమైనా రావచ్చు, అండ్ ఇంక్లూడింగ్ క్యాన్సర్ ఆల్సో. అది ఎలా జరుగుతుందంట డాక్టర్ గారు? బికాజ్ యువర్ బాడీ రియాక్ట్స్ టు స్ట్రెస్. బాడీలో సపోజ్ క్యాన్సర్ అంటే ఏంటండి, అబ్నార్మల్ సెల్స్. మన నార్మల్ ఉన్న సెల్లు అబ్నార్మల్గా మల్టిప్లై అయ్యి, అంటే సపోజ్ ఒక సెల్
మనకి మల్టిప్లై అవ్వడానికి ఒక 72 అవర్స్ అనుకోండి. ఈ సెల్ కొన్ని నిమిషాల్లోనే మల్టిప్లై అయింది అనుకోండి, ఇట్ ఈస్ క్యాన్సర్. క్యాన్సర్ ఈజ్ నథింగ్ బట్ ఈజ్ అన్ అబ్నార్మల్ సెల్ గ్రోత్. అవును. ఇట్ ఈస్ ఎవ్రీథింగ్ ఈజ్ రిలేటెడ్ టు బాడీలో స్ట్రెస్. ఇట్ విల్ ఎఫెక్ట్ ఆన్ ది మెనీ టిష్యూస్. మన లివరు, స్ప్లీను, ఆర్గన్స్, బ్రెయిన్, ఎవ్రీథింగ్ కెన్ బి ఎఫెక్టెడ్ బై అవర్ స్ట్రెస్. సో మెయిన్ ఇప్పుడున్న మోడర్న్ వరల్డ్లో కంప్లీట్గా స్ట్రెస్ తగ్గించుకునే మార్గాలే మనం చేసుకోవాలా. దానివల్ల చాలా డిసీజెస్ తగ్గిపోతాయి, ట్రీట్మెంట్ కూడా అనుకూలిస్తాయి. మన స్ట్రెస్ తగ్గించుకున్నాం అనుకోండి, సపోజ్ ఎసిడిటీ ప్రాబ్లం, యూ హ్యావ్ స్ట్రెస్, ఎన్ని మెడిసిన్స్ వేసుకున్నా తగ్గదు అది. వెన్ యూ గెట్ క్యూర్డ్ ఆఫ్ స్ట్రెస్, మెడిటేషన్ కానివ్వండి, ఏదైనా దానికి తగ్గట్టు వేరే చేస్తే యోగా మెడిటేషన్ చేసుకొని దెన్ యూ టేక్ ది మెడిసిన్, ఇది కంప్లీట్గా క్యూర్ అవుతుంది. లేకపోతే చాలామంది ఏమంటారు, ఎసిడిటీ అండి 5 years 10 years మాకు చాలా మందులు వాడని తగ్గలేదు అంటానికి కారణము మెడిసిన్ ఈజ్ వర్కింగ్ బట్ ఈజ్ బాడీ ఈజ్ నాట్ కోఆపరేటింగ్. దట్ ఈస్ ది రీజన్. డాక్టర్ గారు, చివరిగా మా ప్రేక్షకులకి ఏమైనా చెప్పాలనుకుంటున్నారా? Prevention is better than cure. That is what we tell. We don't want you to come to us. We want a healthy world, healthy population. So always prevention is cure. Suppose ఈ ప్రాబ్లము సైనస్ ప్రాబ్లమ్స్ పొల్యూషన్ వల్ల వస్తాయి, వీలెంత పొల్యూషన్ డస్ట్కి అవాయిడ్ చేయండి, తర్వాత కోల్డ్ థింగ్స్ మానేయండి. ఇట్లా కొన్ని డిసీజెస్కి వచ్చే కారణాలు మనము పట్టించుకోకుండా చేస్తున్నాం కాబట్టే ఈ డిసీజెస్ వస్తున్నాయి. సో ఆల్వేస్ ప్రివెన్షన్ ఈజ్ బెటర్ దాన్ క్యూర్. రెండో అడ్వైస్, ది ఎర్లియస్ట్ ట్రీట్మెంట్. డిసీజ్ ఇదేముంది ఎప్పుడు కొంతమంది చెవిలో చీమ వస్తూ ఉంటుంది, డ్రాప్స్ వేసుకుంటారు, దే విల్ నెగ్లెక్ట్. ఆ డ్రాప్స్ వేసుకోవటం వల్ల టెంపరీ తగ్గుతుంది కానీ అది పర్మనెంట్ రిలీఫ్ రావట్లేదు. సో గెట్ ఏ కరెక్ట్ డాక్టర్, స్పెషలిస్ట్. ఈ డిసీజ్ ఏమండి, పర్మనెంట్ ట్రీట్మెంట్ ఏం చేసుకోవాలా, ఈ మాట అడగండి. ఈ పర్మనెంట్ ట్రీట్మెంట్ ఏదైతే ఉందో, అవైలబుల్ ఉందో, ఇప్పుడు హైలీ అడ్వాన్స్డ్ సర్జరీస్, హైలీ అడ్వాన్స్డ్ మెడికేషను, మోస్ట్ ఆఫ్ ది డిసీజెస్ ఇంక్లూడింగ్ క్యాన్సర్ ఆర్ క్యూరబుల్ బట్ ఇన్ ఎర్లీ స్టేజ్. వెదర్ ఇట్ ఈస్ డయాబెటీస్, హైపర్ టెన్షన్, వచ్చే కాంప్లికేషన్స్ కానివ్వండి, కిడ్నీ ప్రాబ్లమ్స్ అని కానివ్వండి, ఆల్వేస్ ఐడెంటిఫై డిసీజెస్, ప్రివెన్షన్ బెటర్ దెన్ క్యూర్, అండ్ ఐడెంటిఫై యువర్ డిసీజ్ ఎర్లీ స్టేజ్ అండ్ గెట్ క్యూర్డ్. దిస్ ఈజ్ మై అడ్వైస్. థ్యాంక్ యూ సో మచ్ డాక్టర్, చాలా చక్కగా ఎక్స్ప్లెయిన్ చేశారు. నమస్తే. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, షేర్ మరియు కమెంట్ చేయండి. ఇలాంటి మరికొన్ని హెల్త్ టిప్స్, రెమెడీస్, ఎక్స్పర్ట్ అడ్వైస్, న్యూట్రిషన్ డైట్ కోసం మా హెల్త్ ట్రెజర్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. నోటిఫికేషన్ కోసం బెల్ ఐకాన్పై క్లిక్ చేయండి. డాక్టర్ గారు, ఈ మధ్య కాలంలో చాలామందికి నెక్ పెయిన్తో బాధపడుతూ ఉంటారు. అసలు నెక్ పెయిన్ అనేది ఎందువల్ల వస్తుందంటారు? మెడ నొప్పి అనడము సహజంగా ప్రతి మనిషికి వస్తుంది, ఎప్పుడో ఒకసారి వస్తూ ఉంటుంది. దీనికి కారణం ఏంటంటే మన మెడ మీద మన తల ఏదైతే ఒక బరువు ఉంటుందన్నమాట. ఏ మనిషికైనా, ఏ వ్యక్తికైనా